방귀 냄새로 건강을 맡는다. 황세란 유인균 자동차 배기가스 버금가는 수준의 유해가스를 우리의 배 속에 담고 살아가고 있다면 어떤 기분이 드시나요? 방귀는 자연스러운 생리활동입니다. 직장 부위에 고여있다가 항문과략근이 이완되면서 배출되는 가스를 말합니다. 방귀 소리도 다양하지만 냄새도 다양합니다. 방귀는 호흡을 통해 들이마신 공기가 위장, 소장, 대장을 거치는 동안 만들어집니다. 우리 몸의 소장과 대장에는 평균 200ml가량의 가스가 차있는데 불필요한 가스가 생성되거나 가스의 양이 넘치면 방귀라는 이름으로 몸 밖으로 배출됩니다. 방귀는 미생물이 품어낸 가스 방귀 성분은 칠소, 수소, 이산화탄소, 산소, 메탄 등인데 이들은 냄새가 없습니다. 사람이 살아가면서 숨을 쉬고 방귀를 끼듯이 장내에 서식하며 먹고 사는 미생물들도 가스를 배출합니다. 방귀 냄새는 음식물이 미생물에 의해 분해되는 과정에서 만들어지는 가스에 의해 결정됩니다. 분해 과정에서 대장내에 있던 가스에 지방산이나 유황 성분이 많이 포함되면 냄새가 고약해집니다. 장내 서식하는 미생물이 지방이나 단백질의 분해 산물로 생긴 찌꺼기를 먹으면서 지방산, 유황이 섞인 가스를 배출하는데 이 과정에서 암모니아, 황화수소, 스카톨, 인돌, 메탄 등과 같은 성분이 독한 방귀 냄새를 유발합니다. 그 중 수소와 유황이 결합한 황화수소는 지독하다고 느낄 만큼 냄새가 심한 방귀를 만드는 주범입니다. 황류가 함유된 식품이나 또 유황이 방부제로 첨가된 아황산염 함유 식품들도 악취 나는 방귀의 원인이 됩니다. 먹는 음식에 따라 먹는 음식물 중 채소가 많으면 많을수록 방귀 냄새가 적게 나고 기름진 고기 성분이 많을수록 방귀 냄새가 많이 나는 것입니다. 콩류, 유제품, 감자, 밀, 빵이 효모 등의 가스를 만들지만 냄새가 독하지 않습니다. 채소 중에는 브로콜리, 컬리플라워, 양배추 또는 매운맛이 나는 양파, 마늘, 파 등도 황에 함유된 가스를 만들어냅니다. 과식이나 소화불량 등으로 소화가 제대로 되지 않거나 항문에 바로 인접해 있는 직장에 대변이 많이 차있는 상태에서도 대변 냄새가 함께 새어나와 방귀 냄새가 고약해질 수 있습니다. 식습관 바꾸면 냄새도 바뀌어 육식을 줄이고 섬유질이 풍부한 채소, 과일 등 섬유질이 풍부한 식품을 섭취하면 고약한 방귀를 개선할 수 있습니다. 탄산음료도 장래가스 생성을 늘리기 때문에 섭취를 줄여야 합니다. 방귀와 건강과의 관계 장래가스의 절반은 몸 안으로 흡수되고 나머지는 방귀로 배출됩니다. 냄새와 횟수로 건강 상태를 알아볼 수 있습니다. 건강한 장은 배변 활동이 활발하여 결장에 정체되는 시간이 짧거나 장내 유익균이 많으면 냄새가 적다. 방귀 냄새가 심한 경우는 변이 결장에 정체되는 시간이 긴 것을 뜻한다. 이는 변비와 장질환의 적신호다. 장내 음식물 분해씨 암모니아가 생성되거나 유익균이 많으면 심한 냄새가 날 수 있다. 서울대학교 의과대학 국민건강지식센터 탁한 혈액 장이 약하거나 불량한 음식으로 인해 장내 유익균이 많으면 그 독소가 장염으로 약해진 장벽에서 새어나와 미세한 염증을 유발합니다. 또 독한 가스를 뿜어내는 장내 세균이 많으면 혈액이 탁해집니다. 장내에서 만들어진 탁한 혈액은 간문맥을 통해 간으로 들어가 간을 무리하게 만들 수 있습니다. 유익한 장내 미생물은 발효식품을 만드는 주역이며 채소는 이런 세균을 활성화시키는데 꼭 필요한 요소입니다. 작곡밥, 김치, 된장국, 청국장, 채소 등은 우리나라 장수촌의 대표 식단입니다. 그러나 도시인들은 장수식당과는 거리가 멀고 발효식품과 유익한 균을 활성화시키는 채소의 섭취가 부족하기 쉽습니다. 특히 기름기 많은 음식과 튀긴 음식, 식품 첨가물이 많이 들어있는 가공식품 등은 장내 유익균의 증식에 도움이 되지 않을 뿐만 아니라 오히려 장내 유익한 균들의 증식을 방해합니다. 지금 당신이 먹는 음식을 보십시오. 내 몸에 내가 무엇을 주고 있는지 오늘의 건강은 어제 내가 먹은 결과이며 내일의 건강은 오늘의 먹거리에 달려있습니다. 황세랑 유익균은 장내 건강을 도모합니다. 특허받은 유익균과 프로바이오틱스 유산균이 건강한 발효를 주도하고 장내 건강을 도모하는 데 많은 도움을 줄 것입니다. 행복한 발효 세상 황세랑 유익균